오늘은 먹방 시간. 오늘은 여기 와플 기계에다가 이것저것 한번 구워보려고 해요. 그래서 오늘의 가장 큰 메인은 짜잔! 소고기. 밑간! 밑간? 괜찮은데? 해야지. 제일 먼저 밑간을 좀 해놓자. 엄마! 우리 젓가락 좀. 앞접시랑. 엄마! 엄마 일회용 비닐장갑! 감사합니다. 진짜 개 잘해. 보여? 나 게잘 뿌렸는데? 오! 빨리빨리 하자. 우리 연기 나는 게 정상인가? 그렇지 않을까? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 미쳤는데? 뭐할까? 진짜 맛있다. 닦고 엄마 주자. 그거 알지? 엄마 줘야 되나? 계란이 뭐라나? 뭐 먹고 싶어? 빵을 붓고 그 위에 베이컨이랑 계란을 해서 얹혀서 먹자. 좋아. 이게 뭐 하냐고. 진짜 존나 많은 거. 있긴 이건데. 계란이 스크램블 에그가 됐어. 진짜 계열받네. 내 이거 하려고 밥도 안 먹고. 나 배고파. 지금 시간이 4시인데 나 어제 첫끼예요. 새벽부터 배고팠어. 나 어제 내가 어제 밤 12시부터 내가 배고프다고 몇 사람한테 말해놨는지 알아? 배고프다고? 나보고 빡빡이네잖아. 내가 12시만 내가 배고프다 해가지고. 먹을까요? 왠지 존나 마음이 가가지고. 내가 뭘 본 거지? 아, 내가 잠깐만. 한팅해. 먹고 싶냐? 아, 진짜 존나 웃겨. 맛있다. 바삭바삭해. 아, 진짜 맛있었네. 야, 응? 카메라 좀 꺼야 될 것 같아. 하나만 해보자. 아, 그래? 맛있어? 감성이 수단이야. 설레지? 제가 맛있어 이랬어 너가. 너무 맛있는데? 입에서 녹는데? 아 이거 왠지 개 위험한데? 해봐라.
또 망하면은 내 손으로 카메라 꺼. 그냥 바로 카메라 끄는 거 알겠지? 바로 방종이야? 그냥 방송할 준비를 하고 있어. 이거 써놓자. 절대 따라하지 마시고. 꼭 이래도 따라하는 사람도 있어. 우리처럼. 바이바이.